మీరందరూ ఎంతో ఎక్సైటెడ్గా, అఫ్ కోర్స్ మీరే కాదు నేను కూడా చాలా ఎక్సైటెడ్గా ఉన్నాను. అసలు ఈ వీడియోని ఎప్పుడెప్పుడు పబ్లిష్ చేద్దామా ఏందా అని చెప్పి. సో మొన్న ఆల్రెడీ అన్బాక్సింగ్ అప్పుడు నేను చెప్పాను 20K లైక్స్ క్రాస్ అయితే మీకు ఒక సర్ప్రైజ్ తీసుకొస్తానని. బట్ అక్కడ సర్ప్రైజ్ అయితే రివీల్ చేయలేదు. అఫ్ కోర్స్ ఇప్పుడు మీరు చూడంగానే అర్థమై ఉండొచ్చు. ఎస్, దట్ ఈస్ నథింగ్ బట్ టియర్ డౌన్. మీకంటే నేనైతే చాలా చాలా ఎక్సైటెడ్ అయి ఉన్నాను. ఎందుకంటే ఒక కొత్త బ్రాండ్ అండ్ దీనికి సంబంధించి కాంట్రవర్సీస్ ఎంతైనాయో మీ అందరికీ తెలిసిందే. అసలు లోపల ఇంటర్నల్గా ఉండేటువంటి కాంపోనెంట్ ఎలా ఉంటుంది ఏంటి అనేది మీ ముందుకు తీసుకొని రావడానికి నా ఈ ప్రయత్నం. సో ఈ వీడియోకి మాత్రం నేను ఇంకా ఎక్సైటెడ్ అయి ఉన్నాను. రెగ్యులర్గా నేను టియర్ డౌన్స్ చేస్తూనే ఉంటాను, బట్ ఈసారి ఈ టియర్ డౌన్ అయితే నేను చేయట్లేదు. సో ఐ థింక్ మీకు ఆల్రెడీ గెస్ట్ చేసి ఉండొచ్చు, తమిళలో చూసి ఉండొచ్చు. బట్ ఎనీవే లెట్ మీ ఇంట్రడ్యూస్ ప్రసాద్ గారు, ప్రసాద్ టెక్ ఇన్ తెలుగు. ఫస్ట్ ఆఫ్ ఆల్ సార్ ప్రసాద్ గారు, సో ఇప్పుడు నేను టియర్ డౌన్ చేయట్లేదు, ప్రసాద్ గారు టియర్ డౌన్ చేస్తున్నారు. హాయ్ ప్రసాద్ గారు. హాయ్ అందరికీ నమస్తే. నా పేరు ప్రసాద్, ప్రసాద్ టెక్ ఇన్ తెలుగు నుంచి. నేను తెలియని వాళ్ళు ఉంటారు ఎందుకే మీ ఛానల్ కదా, మీ ఛానల్ కొంచెం తెలియని వాళ్ళకి. సో జనరల్గా నేను టియర్ డౌన్ చేసేది అయితే మీరు చూస్తుంటారు, కానీ నా డ్రీమ్ ఇది ఒక్కసారన్నా ప్రసాద్ గారి చేత ఏదో ఒక ఫోన్ అయితే టియర్ డౌన్ చేపియాలని చెప్పి. బట్ మాక్సిమం అన్ని బ్రాండ్స్ మనకు ఎస్టాబ్లిష్ అయి ఉన్నాయి. ఇది ఒక సరికొత్త మొబైల్ అండ్ ఎవరి దగ్గరనైతే కాంట్రవర్సీ అయిందో, సో అతనే దీని లోపల ఓపెన్ చేసి టియర్ డౌన్ చేపిస్తే ఎలా ఉంటుందని చెప్పి ఆ రోజే నాకు ఈ ఐడియా పుట్టింది. చాలా పాజిటివ్గా రెస్పాండ్ అయ్యారు. డౌన్ టు ఎర్త్ మనిషి. సరే, వీటన్నిటి గురించి మన తర్వాత మాట్లాడదాం. ఫస్ట్ ఆఫ్ ఆల్ టియర్ డౌన్ అయితే చేద్దాం. ప్రసాద్ గారు, ఇంతకు ముందు మీరు ఎప్పుడన్నా టియర్ డౌన్ చేశారా ఫోన్స్? నేను ఎప్పుడు టియర్ డౌన్ చేయలేదు. నేను మొన్న అన్బాక్సింగ్స్, రివ్యూస్ అవి నాకు తెలిసినవి అయితే, ఎందుకంటే ఫోన్ని హింసించడం నాకు ఇష్టం ఉండదు అనమాట. అండ్ ఇది ఫస్ట్ టైం నేను టియర్ డౌన్ చేయడం. నాకు ఇవన్నీ చూస్తే కొత్తగా అనిపిస్తుంది. ఏదో బ్లోవర్ ఒకటి తీసుకొచ్చారు అండ్ కొన్ని స్క్రూ డ్రైవర్లు ఇవన్నీ ఉన్నాయి. ఇదంతా ఇది ఏంటంటే రాగా వెళ్ళిపోతాం. నాకేం తెలియదు అసలు, ఎలా ఓపెన్ చేయాలో కూడా తెలియదు. లోపల పార్ట్స్ ఎలా ఉంటాయని తెలుసు, కానీ ఇది ఎలా ఓపెన్ చేయాలి ఇవంతా మనం చేసే పని కాదు కదా. సో నాకైతే ఐడియా లేదు. సో వాసు గారు అయితే ఇదే పని ఆయనకి. 2006 సంవత్సరం నుంచి ఆయన ఈ ఫోన్స్ ఈ రిపేర్ చేస్తుంటారు కదా మొబైల్ షాపులు, వాళ్ళందరికీ ట్రైనింగ్ ఇచ్చేది ఈయనే అనమాట. సో ఈయన దీనిలో ఏమంటారు పాపులర్. ఇంతవరకు మా ఆడియన్స్ కి తెలియని ఒక సీక్రెట్ అయితే మీరు రివీల్ చేశారు. ఆయన నేర్పిస్తాడు, నాకు కూడా ఎంతో మందికి నేర్పించుంటారు టియర్ డౌన్ చేయడం. ఇది నేర్చుకొని నెక్స్ట్ మన ఛానల్లో కూడా మనం టియర్ డౌన్స్ చేద్దాం అంటారు. డెఫినెట్లీ మీ కడుపు నేను కొట్టనులే కానీ టియర్ చేయడం అవసరం, ఎందుకంటే మొత్తం లోపల కనిపిస్తున్నాయి ఆల్రెడీ. ఇక్కడ మీకు కనిపించేది ఇది వైర్లెస్ కాయిల్ కదా. అవును, ఇది వైర్లెస్ కాయిల్. ఇది మనకి ఫస్ట్ ఇది డబ్బా ఓపెన్ చేద్దాం. ఇది వైర్లెస్ కాయిల్. అందరూ ఎక్సైటెడ్ గా ఫస్ట్ లోపల ఏముందని. ఇది బ్యాక్ సైడ్ ఉండేటువంటి ప్యానల్ ఉంది చూసారా, గ్లూతో ఉంటది కదా. ఇదంతా కూడా గ్లూ తోటి ఫిక్స్ చేసి ఉంటుంది. ఇదంతా వేడి చేసి తీయాలి. దీన్ని మనం హీట్ చేసి తీస్తున్నాము. మూవ్ చేస్తాం అంటే ప్యారలల్ గా ట్రై చేస్తున్నప్పుడు నాకు రాఖీ గుర్తొస్తుంది. రాఖీకి స్నానం చేయించి ట్రై చేయాలన్నమాట. అయితే డ్యూటీ నాదే ఇంట్లో. ఎంతసేపు చేయాలి దీన్ని? ఇట్లా ఒక 2 minutes చేస్తే సరిపోతుంది. ఇరిగిపోయింది. బ్రేక్లో ఏం జరిగిందంటే మొత్తం హీట్ చేసాం. హీట్ చేసిన తర్వాత ఇది చుట్టూ ఉంది కదా, ఈ చుట్టూ ఇలా అంటించేసారు. ఈ గ్లాస్ ఏదైతే ఉందో, ఈ గ్లాస్ మనం ఇప్పదీయాలంటే ఖచ్చితంగా దీన్ని వేడి చేయాలి. ఈ గ్లూ మనకి విడిపోద్ది, అప్పుడు దీన్ని బయట తీయాల్సి ఉంటుంది. సో ఇది తీసే క్రమంలో ఇది ఇరిగిపోయింది. గ్లాస్ అయితే డ్యామేజ్ అయింది, కాకపోతే స్టిక్కింగ్ మాత్రం గ్లూ స్టిక్ మాత్రం చాలా బాగా ఫిక్స్ చేశారు కంపేర్ టు నార్మల్ వాటికన్నా. కానీ ఇప్పుడు మనం దీన్ని మళ్ళీ ఫిక్స్ చేయాల్సిన అవసరం. ఇది మళ్ళీ మనకి ఇప్పుడు ప్రస్తుతం అయితే వీళ్ళు ఇప్పుడే కదా ఇనిషియల్ స్టేజ్లోనే ఉన్నారు కాబట్టి నాకు తెలిసి ఈ గ్లాసెస్ అవైలబుల్ ఉండవు. కాకపోతే ఈ గ్లాస్ మనకు మార్కెట్లో మళ్ళీ ఫ్యూచర్లో దొరుకుతుంది. దొరికినప్పుడు మళ్ళీ రీప్లేస్మెంట్ చేసుకోవచ్చు. ఇరిగిపోయింది ఇంకెలా గ్లాస్ పగిలిపోయింది ఇంక పనికిరాదు ఇది. వీళ్ళేమనుకుంటారు, కావాలని నథింగ్ ఫోన్ ఎరగొట్టారు గ్లాస్ అనుకుంటారు. అదే ఇరిగిపోయింది, సైడ్ నుంచి తీద్దాం అనుకుంటా. సో ఇక్కడ మీకు యూజువల్గా యాపిల్కి అయితే ఈ రింగ్స్ ఏవైతే ఉన్నాయో డైరెక్ట్ గా మనకి వీటి మీదనే ఫిక్స్ చేసి ఉంటాయి. బయట పెట్టాడు గ్లాస్, కానీ ఇక్కడ గ్లాస్ ఏదైతే ఉందో బయట గ్లాస్ మీద రింగ్స్ ఫిక్స్ చేశారు. ఈ కెమెరా రింగ్స్ ఉన్నాయి, కెమెరాస్ రెండు 50 MP కెమెరాస్. అండ్ ఇక్కడ మనం లైట్స్ చూద్దాం. మనకి డిస్కో లైట్లు వస్తాయి కదా, ఈ డిస్కో లైట్ చూసి 1 2 3 4 5. కొంతమందికి అదే అనిపిస్తుంది, లైట్లు వెలుగుతున్నప్పుడు వెల్లోలాగా ఏదో వెల్లో షేడ్ లాగా వస్తుందని చెప్పేసి. అది ఎందుకు వస్తుందంటే ఇది దీనివల్ల. ఇక్కడ మీకు మొత్తం ఎల్ఈడీస్ కనిపిస్తున్నాయి కదా, చిన్న చిన్నగా దగ్గర నుంచి చూస్తే మీకు కనిపిస్తాయి ఇవి. సో ఇవి మొత్తం 900 LEDస్తో ఇవన్నీ తయారు చేస్తారు వీళ్ళు, గ్లిఫ్ లైటింగ్. మనకి కంప్లీట్ ఇది వైట్ కనిపిస్తుంది, ఇది వచ్చేసరికి వైట్ లాగా కనిపించట్లేదు. వైట్ కోసం వీళ్ళు స్టిక్కర్ అంటించారు. ఇట్లా ఈ స్టిక్కర్ అంటే ఇప్పుడు ఇది అంటిస్తే ఇది కూడా వైట్గా వస్తుంది. ఒకసారి మళ్ళీ చూపిస్తాం. ఇప్పుడు చూడండి, ఇక్కడ చూడొచ్చు, ఈ లైట్ కలర్ చూడొచ్చు, మరి ఓవర్ బ్రైట్ లాగా అనిపిస్తుంది. అండ్
దీనికి Bluish tint. ఏమంటారు ఆ బ్లూయిష్ టింట్ ఎందుకు వస్తుందంటే దీనికి రిఫ్లెక్ట్ అయిపోతుంది లైట్ అంతా. సో దాన్ని కంట్రోల్ చేయడం కోసం ఈ వైట్ ఇలా స్టిక్కర్ లాగా ఇది ఇట్లా పెట్టారు అంతే. ఆ బ్లూ టింట్ ఏదైతే ఉందో ఆ బ్లూయిష్ టింట్ ని మనం కొంచెం కంట్రోల్ చేసిన వాళ్ళు. సో ఇది మళ్ళీ మనము అక్కడ బ్లూయిష్ టింట్ రాకుండా ఉండడం కోసం ఈ వైట్ కలర్ స్టిక్కర్ ని మళ్ళీ దాని మీద అంటించారు. ఇప్పుడు ఆల్మోస్ట్ అన్ని స్క్రూస్ అయితే మనం రిమూవ్ చేస్తాం. ఇప్పుడు ఏది పడితే అది తీసేయచ్చు, మన ఇష్టం అనమాట. దేన్ని తీయాలనుకుంటే దాన్ని దీంతో తీయాలా. ఇప్పుడు బ్యాటరీ, ప్రాసెసర్ అవన్నీ చూడాలంటే వీటి కింద ఉంటాయి. ఏదైనా కనెక్టివిటీ ఇక్కడ చిన్న స్ట్రిప్ ఇచ్చారు సరే, ఈ గ్లిఫ్ లైట్ కి కనెక్టివిటీ. అవునవునవును. ఆ స్ట్రిప్స్ ని చెక్ చేసుకుంటూ తీస్తా ఉంటారు. కొంచెం డిజైన్ కూడా మెచ్చుకోవచ్చు, ఎందుకంటే కొద్ది కాంప్లికేటెడ్ డిజైన్ వీళ్ళు ఎంచుకున్నారు. కానీ దీన్ని రిపేర్ చేయడం కూడా కొద్దిగా కష్టమే, రిపేర్ చేసే వాళ్ళకి కూడా కదా. ఏదైనా ఒకటి ఇరిగిపోయింది అనుకోండి, అంటే అంత సెన్సిటివ్ ఉన్నాయి పార్ట్స్ కూడా. ఇవన్నీ చూడండి, కింద ఇది మనకి చార్జ్ పెట్టినప్పుడు చాలా సెన్సిటివ్ ఉన్నాయి. అది యాక్చువల్గా ఇది స్ట్రిప్ అన్నట్లు. ఈ స్ట్రిప్ ని మనం దీని నుంచి లైటింగ్ కనెక్షన్ కదా ఇది బ్యాక్ సైడ్ కనెక్షన్ లైట్ గ్లిఫ్ లైట్కి వెళ్ళే పవర్ సప్లై అది. ఎందుకంటే యాక్చువల్గా ఇలా మీరు ఇట్లా తీసేసారనుకోండి, ఇక్కడ నేను ఇట్లా లాగాను, ఇది చూడొచ్చు ఇరిగిపోయింది. లైట్ పని చేయదు. మళ్ళీ లైట్ పని చేయాలంటే ఇదంతా కావాలి, ఈ పార్ట్ అంతా రీప్లేస్ చేసుకోవాలి. సాధారణంగా అందరూ కూడా ఎందుకు గోల్డ్ పెంచుకుంటారు అని అంటారు. సో నాకైతే ఇదే యూజ్. స్పీకర్ కమ్ ఇయర్ పీస్ రెండు ఇదనమాట. నథింగ్ ఫోన్ 1 స్పీకర్ కమ్ ఇయర్ పీస్. అంటే మనకి ఈ స్టీరియో స్పీకర్ అరేంజ్మెంట్ 80-20, టాప్ నుంచి 20, ఇది ఇక్కడ నుంచి 20 వస్తుంది, వాటర్ నుంచి 80 వస్తుంది. ఈసారి డిస్ట్రాయ్ చేయకుండా చూసారా సింపుల్గా ఎట్లా అంటే వచ్చేసి. ఇది వైర్లెస్ ఛార్జింగ్ కనెక్షన్ ఉంది. అవును, దీని ఒకటి వైర్లెస్ ఛార్జింగ్కి. వీడియో మీరు రికార్డ్ చేసేటప్పుడు రెడ్ లైట్ ఇండికేషన్ వస్తుంటుంది కదా, ఇదే అనమాట లైట్. ఇది కూడా ఇంకొక లైట్, మొత్తం లైట్లతో నింపేస్తారనమాట నథింగ్ ఫోన్ 1ని. అండ్ ఇంకొక లైట్ కూడా ఉంది, ఆ లైట్ కూడా చూపిస్తా, ఫ్లాష్ లైట్. సో దీనికి కనెక్షన్ వచ్చేసరికి ఇది బ్లాక్ కలర్ కనిపిస్తుంది కదా. సో ఎన్ని లైట్లు ఉన్నాయి చూసారా మన నథింగ్ ఫోన్లో, 900 LEDs, దాంతోపాటు ఒక రెడ్ లైట్, ఒక ఫ్లాష్ లైట్, ఇన్ని కనెక్షన్స్ అనమాట. సో నేను కూడా రిపేర్ చేస్తున్నాను అనమాట ఫోన్స్. ఇంకా నా ఫోన్ నేనే రిపేర్ చేసుకుంటా. ఒకప్పుడు ఫోన్లు పాడైపోతే వెళ్ళి రిపేర్ చేయించుకోవడం అబ్బా అట్లాంటివి ఉండే. ఇప్పుడు రిటర్న్ రీప్లేస్ కానీ కంపారిటివ్ ఇప్పుడు నేను జనరల్గా నార్మల్గా చూస్తుంటాను కదా ఫోన్స్ అన్నిటిలో, రిపేర్ కాంపాక్టబిలిటీస్ మాత్రం చాలా చాలా అంటే చాలా కాంప్లికేట్ చేశారు దీన్ని. రిపేర్ చేయాలంటే ఖచ్చితంగా ట్రైనింగ్ ఇవ్వాలి. అంత ఈజీగా దీన్ని రిపేర్ చేయడం, అసలు ఎక్కడెక్కడ ఏ స్ట్రిప్ దేనికి అటాచ్ చేశారో కూడా అర్థం కావట్లేదు, తీయడానికి కూడా అంత టైం పడుతుంది. ఫ్రెండ్స్ ఇప్పుడు బాటమ్ పార్ట్కి వచ్చాం. ఇది ఛార్జింగ్ బేస్ మనకు తెలిసిందే, ఇక్కడ నుంచి మనం ఛార్జింగ్ పెడుతుంటాం. సో ఇక్కడ చూద్దాం ఇది తీసి లోపల ఏమున్నాయో. అండ్ ఈ స్ట్రిప్ చూసారా, ఈ స్ట్రిప్ మనకి మదర్ బోర్డ్ నుంచి కనెక్ట్ అయి ఉంటుంది. ఇక్కడ మనకి 2 మదర్ బోర్డ్స్ అయితే ఉంటాయి. ఒకసారి మెయిన్ పీసీబీ, ఒకసారి సబ్ పీసీబీ. ఈ రెండింటిని కనెక్ట్ చేయడానికి ఇక్కడ ఒక స్ట్రిప్ అయితే ఇచ్చారు. సో ఇక్కడ మీకు అంతా ఛార్జింగ్ పార్ట్ ఉంటుంది కదా, మీరు ఛార్జింగ్ పెట్టేది కానీ యాంటీనాస్ ఇవన్నీ కనెక్షన్స్ అన్ని ఇక్కడ మీకు కనిపిస్తున్నాయి. అండ్ ఇక్కడ వచ్చేసరికి మనకి లౌడ్ స్పీకర్ అయితే ఉంటుంది. ఒకసారి దీన్ని కూడా తీద్దాం, ఇట్లా వస్తుంది. సో ఇది మనకి స్పీకర్, మీ రింగ్ టోన్స్ వస్తుంటాయి కదా, సో ఇక్కడ నుంచి వస్తుంటాయి అన్నమాట, IHO స్పీకర్. ఇందా నుంచి దీన్ని తీయడానికి ట్రై చేస్తూ ఉన్నాము. ఇది చాలా కాంప్లికేటెడ్. ఇది మనం కొద్దిగా నాలెడ్జ్ లేకుండా చేస్తే మాత్రం ఇది చాలా కష్టం రిపేర్ చేయడం కూడా. ఇక్కడ చూడొచ్చు మీరు, దీని కింద ఇలా ఉంది యాక్చువల్గా. ఇదంతా ఓపెన్ చేస్తే మళ్ళీ దీని కింద ఒక 3 స్క్రూస్ అయితే ఇచ్చారు. ఇక్కడ కూడా వచ్చి మీకు స్క్రూస్ కనిపిస్తున్నాయి. సో మళ్ళీ వీటిని తీయాలి. ఇక్కడ 2 స్క్రూస్ ఉన్నాయి, ఇంకా అన్ని హిడెన్ స్క్రూస్ ఎన్ని ఉన్నాయి. ఇక్కడ ఒక స్క్రూ అయితే స్టిక్కర్ పెట్టి అంటించారు కనిపించకుండా. ఇక్కడ తీయడానికి కూడా ఇబ్బంది అయింది. ఇక్కడ కూడా ఒక స్క్రూ అట్లనే పెట్టారు. స్క్రూ ఎట్లా కనిపిస్తుంది అంటే ఎవరైతే ఆథరైజ్డ్ ఉంటారో వాళ్ళకి ఇవన్నీ తెలుస్తాయి, ఎందుకంటే వాళ్ళకి అది యూజర్ మాన్యువల్ లాగా ఇస్తారు, అందుకు తెలుస్తుంది ఎక్కడెక్కడ ఏమున్నాయి ఏందని. మనం సెల్ఫ్ రిపేర్ చేసుకోవాలంటే మాత్రం ప్రయోగాలు చేయకండి. యాక్చువల్గా మన ఇండియన్ గవర్నమెంట్ కూడా సెల్ఫ్ రిపేరింగ్ ప్రోగ్రామ్ తీసుకొచ్చింది. మనకి మాన్యువల్ ఇవ్వాలి యాక్చువల్, మనం ఎలా రిపోర్ట్ చేసుకోవాలి, ఇవన్నీ ఎలా ఓపెన్ చేయాలి, ఇవన్నీ మాన్యువల్ ఫ్యూచర్లో నాకు తెలిసి అన్బాక్సింగ్ చేస్తుంటాం కదా, దానిలోనే మీకు యూజర్ మాన్యువల్, వారంటీ ఇన్ఫర్మేషన్ పేపర్లో కనిపిస్తాయి కదా, దాంతోపాటు ఈసారి రిపేర్ గైడ్ కూడా ఉంటుంది అనమాట. అమ్మాయి మొత్తానికి అయితే ఇది వచ్చింది. ఇది వచ్చేసరికి వైర్లెస్ ఛార్జింగ్ కాయలు. ఇది గ్రాఫైట్ షీట్స్ అని అంటారు కదా, మీరు వింటుంటారు కదా, గ్రాఫైట్ షీట్ ఎన్ని లేయర్స్ ప్రొటెక్షన్. ఇది ఒక షీట్ ఉంది, గ్రాఫైట్ షీట్. ఇది మీకు బ్యాటరీ అండ్ మనకి ఏదైతే ప్రాసెసర్ ఉందో దాని హీట్ని కొద్దిగా అబ్జర్వ్ చేస్తుంటుంది. అండ్ టాప్ పార్ట్ వచ్చేసరికి ఏదైతే ఫ్లాష్ కనిపిస్తుంది, ఫ్లాష్ మీకు తెలిసిందే. మైక్స్ ఉంటాయి కదా, మనం వీడియో రికార్డ్ చేసినప్పుడు మనకి ఆడియో ఇవన్నీ. ఇక్కడ మీకు ఒక మైక్ కనిపిస్తుంది చూడండి, బ్యాక్ సైడ్ గోల్డ్ కలర్లో. సో ఇది మైక్. సో ఇక్కడ నుంచి మీకు ఆడియో అయితే మనం రికార్డ్ చేస్తుంటాం కదా, సో అక్కడ నుంచి పికప్ చేస్తుంది. నెక్స్ట్ మెయిన్ పార్ట్ బ్యాటరీకి వచ్చాం. ఇక్కడ చూడొచ్చు, ఇది మేడ్ ఇన్ చైనా. ఇది ఇండియాలో అసెంబుల్ చేస్తున్నారు. పార్ట్స్ వస్తే మ్యాక్సిమం అక్కడి నుంచి వస్తాయి, అన్ని బ్రాండ్స్ అవే ఉంటాయి. లోపలికి ఓపెన్ చేసి చూస్తే దాన్ని మనం నెగిటివ్గా ఏం తీసుకోవాల్సిన అవసరం లేదు. అండ్ బ్యాటరీ కెపాసిటీ 4365 mAh ఇక్కడ మనకు కనిపిస్తుంది. మ్యానుఫ్యాక్చర్ వచ్చేసరికి June 22, 2022. ఇది బ్యాటరీ మెయిన్ మనకి
రన్ అవ్వాలంటే, పేలాలన్నా, ఫోన్ మనకి దీపావళి టపాస్ అవ్వాలన్నా ఇది ఇంపార్టెంట్ అనమాట. బ్యాటరీ దీన్ని ఎంత మీరు జాగ్రత్తగా కాపాడుకుంటే మీ ఫోన్లో అంత సేఫ్గా ఉంటుంది మీ ఫోన్. సో చాలామంది ఇన్ని ఫోన్స్ ఉంటాయి కదా మా దగ్గర, ఏదైనా కాలిపోతే అంటారు. కాలిపోతే అంటే డిఫెక్టివ్ అయితే మేము ఏం చేయలేము, మా చేతుల్లో ఏముండదు. ఫ్రెండ్స్, బ్యాటరీ ఇక్కడ డిస్కనెక్ట్ చేసిన తర్వాత ఇవన్నీ ఉన్నాయి కదా, ఇవన్నీ ఇట్లా అంటించి ఉంటాయి అనమాట. సో దీన్ని మనం తీసేయాలి. మొత్తం ఇవి తీసిన తర్వాత మనకి నార్మల్గా పునుగులు పొట్లాలు కడతారు కదా, అట్లా చుట్టూ మధ్యలో పెట్టి బ్యాటరీని ఇట్లా కడతారనమాట. సో మొత్తం తీసిన తర్వాతనే వస్తుంది ఇది. బ్యాటరీ తీద్దాం ఇప్పుడు. కొద్దిగా టఫ్ పార్ట్ ఇది. డ్యూయల్ సెల్ బ్యాటరీ. నార్మల్గా మనకి ఇప్పుడు బ్యాటరీని కాపాడడానికి, ఓవర్ హీట్ అవ్వకుండా మనకి బ్యాటరీ కొద్దిగా కాపాడడానికి కంపెనీస్ ఏం చేస్తున్నాయంటే ఫాస్ట్ ఛార్జింగ్ టెక్నాలజీ పెరిగిపోతున్నాయి. సో అది ఎక్కువ ఛార్జింగ్ ఒకేసారి లోపల పంపించకుండా స్ప్లిట్ అయి పంపిస్తారు అనమాట. రెండు బ్యాటరీస్ లాగా ఉంటుంది మనకి. సేమ్ ఈ కెపాసిటీ స్ప్లిట్ చేసి పెడతారు ఇక్కడ. మనకి ఛార్జింగ్ ఏదైతే వస్తుందో 120 వాట్ ఇట్లా పెడుతుంటారు కదా, పెట్టింది ఇట్లా వచ్చి ఇట్లా స్ప్లిట్ అవుతుంది, రెండుగా వస్తుంది ఇట్లా. సో అప్పుడు మనకి బ్యాటరీ అనేది ఒక్క చోట హీట్ అవ్వడం ఇట్లా ఉండదు, మనకి స్ప్లిట్ అవుతుంది కాబట్టి మొత్తం సైమల్టైనియస్ అంటే మనకి స్ప్రెడ్ అవుతుంది. హీట్ అనేది మనకి ఒక చోట ఉండకుండా అటు ఇటు స్ప్రెడ్ అవుతుంటుంది కాబట్టి బ్యాటరీ కాలిపోవడానికి ఛాన్స్ అయితే తక్కువ ఉంటాయి అన్నమాట. సో ఇది స్ప్లిట్ బ్యాటరీ అని. ఫ్రెండ్స్, ఇక్కడ మీకు చూస్తే 3 బ్లాక్ స్ట్రిప్స్ కనిపిస్తున్నాయి కదా, మెయిన్ ఇది మనకి ప్రాసెసర్ అనమాట. సో ఇక్కడ నుంచి మెయిన్ పీసీబీ నుంచి ఇది వచ్చింది, ఇలా వచ్చింది చూసారు ఇది. సో ఇది రెండింటి మధ్య కనెక్షన్, మెయిన్ పీసీబీకి సబ్ పీసీబీకి మధ్య కనెక్షన్ ఇట్లా వస్తుంది అనమాట ఇది. అండ్ ఇది వచ్చేసరికి ఛార్జింగ్ యూనిట్ ఉంది కదా మీకు, ఛార్జింగ్ ఇవన్నీ ఇది చూస్తుంది. అండ్ ఇది వచ్చేసరికి మీకు డిస్ప్లేకి సంబంధించి, టచ్ సంబంధించి ఇవన్నీ ఉన్నాయి కదా, ఇవన్నీ ఇదనమాట. సో 3 కనెక్షన్స్ అనమాట, మెయిన్ టు సబ్ పీసీబీస్కి. సో ఇది మళ్ళీ తీయాలంటే ఇక్కడ మళ్ళీ స్క్రూస్ అయితే ఉన్నాయి, ఇక్కడ చూడొచ్చు ఇంకొక స్క్రూ అయితే ఉంది. అండ్ ఇక మనం ఈ కెమెరా ఓపెన్ చేద్దాం. ఫస్ట్ కెమెరా తీయాలంటే ఇక్కడ మనకి 2 కనెక్షన్స్ కనిపిస్తున్నాయి కదా, సో వీటిని 2 తీయాలి. ఇంకా జస్ట్ ఇట్లా అంటే మీకు కెమెరా వచ్చేస్తుంది. ఫ్రెండ్స్, ఇక్కడ మనకి 2 కెమెరాస్ కనిపిస్తున్నాయి. ఇవి నథింగ్ ఫోన్ 2 కెమెరాస్, 50 మెగాపిక్సెల్ కెమెరాస్. కాకపోతే ఒకటి ఓఏఎస్తో వస్తుంది, ఒకటి వచ్చేసరికి మనకి వైడ్ యాంగిల్ కెమెరా. సో ఇది వైడ్ యాంగిల్ కెమెరా, ఇది ఓఏఎస్ మెయిన్ కెమెరా. అండ్ బ్యాక్ సైడ్ ఇట్లా తిప్పితే ఇక్కడ చూస్తే మనకి కాపర్ షీట్ అయితే ఇచ్చారు, ఎందుకంటే కొద్దిగా హీట్ని తగ్గించడానికి కెమెరా. ఇది ఓఏఎస్ అంటే మనకి చూస్తుంటుంది, ఇది డ్యాన్స్ చేస్తుంది చూసారా, ఇది ఓఏఎస్. ఇదేం చేస్తుందంటే మీకు ఇది హార్డ్వేర్ లెవెల్లో ఉండదు, ఇది సాఫ్ట్వేర్ కాదు, ఏఎస్ కాదు, ఎలక్ట్రానిక్ ఇమేజ్ స్టెబిలైజేషన్ కాదు, ఆప్టికల్ ఇమేజ్ స్టెబిలైజేషన్. అంటే ఇది మనకి హార్డ్వేర్ లెవెల్లో పెడతారు. మనం కెమెరా నడుస్తున్నప్పుడు మూవ్ అవుతుంటుంది కదా, దానికి ఆపోజిట్ డైరెక్షన్ పుష్ చేస్తుంటుంది. అంటే మన కెమెరాని మనం వీడియో రికార్డ్ చేస్తున్నప్పుడు నడుస్తున్నా కానీ పరిగెడుతున్నా కానీ వీడియోని స్టేబుల్గా ఉంచడానికి అయితే ఇది ఉపయోగపడుతుంది. సో ఇది కెమెరా డిపార్ట్మెంట్ సంబంధించి. అండ్ ఇవన్నీ ఇంతకుముందు నేను వీడియోస్ చేశాను, అంటే థియరిటికల్గా ఓఏఎస్ అంటే ఏంది, ఈఏఎస్ అంటే ఏంది, కానీ ఇప్పుడు డైరెక్ట్ నా చేతిలో చూస్తున్నాను అనమాట. ప్రాక్టికల్గా చూస్తుంటే నాకు ఇవి వీడియోలో కూడా చూపిస్తాం అనమాట. ఇవి ఎవరో చిన్న క్లిప్స్ ఉంటాయి కదా, బీరోల్స్ ఇట్లాంటివి చూపిస్తుంటాం, కాకపోతే ఇప్పుడు డైరెక్ట్ చూస్తున్నాను నేను ఇవన్నీ. ఫ్రెండ్స్, ఇది నథింగ్ ఫోన్ 1 ఫ్రంట్ కెమెరా, బాగుంది కదా బొడ్డగా. సో ఇది కెమెరా, మొత్తం కెమెరాలు అయిపోయి 3 కెమెరాలు ఉన్నాయి దీనిలో. లైట్లు మాత్రం ఇన్ని ఇచ్చారు, కెమెరాస్ మాత్రం 3 ఇచ్చారు. వాళ్ళు చెప్పేది ఏంటంటే 3 కెమెరాస్ అద్భుతంగా పనిచేస్తాయి. మీరు నార్మల్గా 8 మెగాపిక్సెల్ వైడ్ యాంగిల్ కెమెరాలు, 2 మెగాపిక్సెల్ మ్యాక్రో కెమెరాలు, 2 మెగాపిక్సెల్ డెప్త్ సెన్సార్ అని చెప్పి 15 కెమెరాలు ఇవ్వం మేము, 3 ఇచ్చాం, బాగా పనిచేస్తాయి అంటున్నారు. నేను వాడలేదు, నేనేం చెప్పలేను, మా ఫోన్ వచ్చిన తర్వాత మాట్లాడదామని. అండ్ ఇది మెయిన్ హీరోని చూడాలంటే మరి ఏం చేయాలో చెప్తారు, ఓకేనా ఫ్రెండ్స్. ఇది మెయిన్ మదర్ బోర్డ్ అయితే. అండ్ దీని బ్యాక్ సైడ్ ఇట్లా తిప్పితే ఇక్కడ చూడొచ్చు. సో ఇది మనకి హీట్ సింక్ ఇచ్చినట్టున్నారు. ఇది కూడా గ్రాఫైట్ షీట్, మనకి ఏదైతే హీట్ని డిస్ప్లే చేయడానికి. ఇక్కడ లోపల ప్రాసెసర్ అయితే ఉంటుంది. ఈ గ్రాఫైట్ షీట్ తీసేస్తే ఇక్కడ మనకి ప్రాసెసర్ కనిపిస్తుంది చూడండి ఫ్రెండ్స్. ఇది మెయిన్ యూనిట్ మనకి. నేను కూడా ఫస్ట్ టైం చూస్తున్నాను. క్వాల్కామ్ దీని గురించి ప్రాసెసర్ చూపిస్తాను మీకు. ప్రాసెసర్ లోపల ఉంటుంది. అండ్ ఇదేసరికి మనకి ర్యామ్ అండ్ రామ్ ఉంది కదా, మనకి ఇప్పుడు ర్యామ్ రామ్ 8GB మీరు అంటుంటారు కదా, ఇదంతా అదనమాట ర్యామ్ రామ్. ఇది మెయిన్, ఇది హీట్ సింక్. ఇది స్టిక్కర్ లాగా ఉంది కదా, దీన్ని తీసేసాం అనుకోండి హీరో వచ్చేది బయటికి చూడండి. క్వాల్కామ్ స్నాప్డ్రాగన్ 778+. అండ్ నెక్స్ట్ దీని పక్కన ఇంకోటి కనిపిస్తుంది కదా, ఇది మెయిన్ మన ఫోన్ మొత్తానికి పవర్ సప్లై చేస్తుంది కదా, ఆ చిప్ ఇది. అండ్ ఇంకా దీన్ని బ్యాక్ సైడ్ తిప్పామనుకోండి, ఇక్కడ మీకు చాలా కాంపోనెంట్స్ అయితే కనిపిస్తూ ఉన్నాయి. ఇవన్నీ మీకు బ్లూటూత్ కానీ, 5G కానీ, వైఫై కానీ, NFC కానీ, ఇట్లాంటివన్నీ మీకు ఈ కాంపోనెంట్స్ అన్ని వాటికి రిలేటెడ్ అనమాట. నథింగ్ ఫోన్ 1 కంప్లీట్గా టియర్ డౌన్. మళ్ళీ దీన్ని మేము బిగించాం, ఎందుకంటే మళ్ళీ బిగించడం చూపిస్తే మళ్ళీ చాలా లెంత్ అయిపోయింది వీడియో. సో టియర్ డౌన్ చేద్దాం అనుకున్నాం, టియర్ డౌన్ చేసాం. ఇది కూడా తీసేసి మొత్తం కంప్లీట్గా డబ్బా చూపిద్దాం అంటున్నారు. ఇంకా అయిపోలేదు, ఇంకా ఉంది అంటున్నారు వాసు గారు. ఈ బాటమ్ పార్ట్ ఉంది కదా, దీన్ని కూడా తీద్దాం అంటున్నారు. ఇక్కడ సిమ్ ట్రే ఉంటుందంట, చూపిద్దాం. అండ్ ఇక్కడ వచ్చేసరికి ఇక్కడ మీరు చూడొచ్చు, ఈ హోల్ కనిపిస్తుంది కదా, ఇక్కడ మీరు ఈ సిమ్ కార్డ్ పెడతారు కదా, మీ సిమ్ కార్డ్స్ ఇక్కడికి వెళ్తాయి అనమాట.
సో ఇది మీ సిమ్ కార్డ్ యూనిట్, ఇది బాటంలో ఉంది. ఇంకొకటి మిస్ అయ్యాం మనం, ఫింగర్ ప్రింట్ స్కానర్. ఫ్రెండ్స్ ఇక్కడ వచ్చేసరికి ఇంకా ఫింగర్ ప్రింట్ రీడర్ ఇక్కడ మీకు కనిపిస్తుంది కదా, సో ఇది మీకు కనిపిస్తుంది, ఇది ఫింగర్ ప్రింట్ రీడర్. మీరైతే యూజ్ చేస్తున్నారు దాన్ని, ఇది తీయచ్చు బయటికి ఒకసారి. ఇది ఆప్టికల్ కదా, మీకు కెమెరా కనిపిస్తుంది, లైట్ వస్తుంటుంది మీకు ఇక్కడ. అండ్ ఇది వచ్చేసరికి ఇక్కడ మీకు ఛార్జింగ్ పెడతాం కదా, ఇది ఇక్కడ నుంచి మనం టైప్ సి ఇది. అండ్ ఫైనల్గా ఇక్కడ మనకి ఇది టైప్ సి పోర్ట్, ఏదైతే మీకు ఛార్జింగ్ పెడతారు ఇక్కడ నుంచి. అండ్ ఇది వచ్చేసరికి ఇది మనకి హ్యాప్టిక్ ఫీడ్బ్యాక్స్ వస్తుంటుంది కదా, దాని మోటార్ అనమాట. వైబ్రేషన్ వస్తుంటాయి కదా మీకు చేతిలో పట్టుకున్నప్పుడు, ఏమైనా కీబోర్డ్ మీద టైప్ చేసినప్పుడు హ్యాప్టిక్ ఫీడ్బ్యాక్స్ వస్తుంటాయి, దాని మోటార్. అండ్ ఇది కంప్లీట్, ఒకవేళ మీరు డిస్ప్లే రీప్లేస్ చేసుకోవాలనుకుంటే ఇది మొత్తం ఈ పార్ట్ మీరు రీప్లేస్ చేయించుకోవాల్సి ఉంటుంది ఇది. అండ్ ఇంకొకటి టోటల్ ఫ్రేమ్ ఏదైతే మీకు కనిపిస్తుందో మొత్తం వీళ్ళు రీసైకిల్ అల్యూమినియం సింగిల్ ఫ్రేమ్తో వీళ్ళు తయారు చేసిందనమాట. ఇది కంప్లీట్గా మొత్తం నథింగ్ ఫోన్ 1 ఇంట్రెస్టింగ్ ఉందనుకుంటున్నాను మీకు, ఎందుకంటే ఇది నేను ఫస్ట్ టైం చేస్తాను, నాకు చాలా ఇంట్రెస్టింగ్ అనిపించింది. ఎందుకంటే ఇప్పటివరకు మొబైల్ అన్బాక్సింగ్ రివ్యూ చేయడమే కానీ లోపల ఎలా ఉంది అని నేనైతే ఎప్పుడు చూడలేదు. వాసు గారు ఇది అన్నప్పుడే నాకు కొద్దిగా ఇంట్రెస్టింగ్ అనిపించింది, ఇది టియర్ డౌన్ చేద్దామంటే టియర్ డౌన్ నాకు తెలియదు, కొత్తది ఏమైనా నేర్చుకోవచ్చు నేను. సో అందుకని చెప్పేసి నేను కూడా ఇంట్రెస్ట్ చూపించాను. ఫస్ట్ మనం అడిగిన తర్వాత ఫస్ట్ ఇనిషియల్గా యాక్సెప్ట్ చేసినందుకన్నా కానీ ఫస్ట్ కిందకి వెళ్ళి థ్యాంక్స్ చెప్పండి ప్రసాద్ గారికి. అదేం లేదు, నాకు నేర్చుకోవాలనిపించింది, నాకు చాలా హ్యాపీ అనిపించింది. ఎందుకంటే మొత్తం ఇవన్నీ నేను థియరిటికల్ నాలెడ్జ్ ప్రాక్టికల్గా తెలియదు ఎలా ఉంటాయి అని చెప్పేసి ఇప్పుడు నాకు ప్రాక్టికల్గా తెలిసింది ఇవన్నీ ఎలా ఉంటాయో. చాలా హ్యాపీ అనిపించింది, చాలా ఏమంటారు మనసు ప్రశాంతంగా ఉందన్నమాట ఇవన్నీ చూసిన తర్వాత. సో ఇది ఓవరాల్ అయితే మాత్రం నా సైడ్ నుంచి అయితే మాత్రం వాసు గారికి చాలా చాలా థ్యాంక్స్ నాకు ఇవన్నీ చూపించినందుకు, ఇంత టైం కేటాయించి. ఇట్స్ మై హానర్ టు హ్యావ్ హియర్. సో చూసారు కదా, ఇదంతా కూడా నేను ఇప్పుడు అసెంబ్ల్ చేస్తాను. పాపం ప్రసాద్ గారికి అయితే అంత టైం లేదు, సో ప్రసాద్ గారిని వదిలేద్దాం. ఈ అసెంబ్లింగ్ అయితే నేను మీకు చూపిస్తాను, అది కూడా ఫాస్ట్ ట్రాక్లో చూపిస్తాను. ఏదైతే మనం రిమూవ్ చేసామో సేమ్ అదే విధంగా. యాజ్ ఆఫ్ నౌ అయితే మనకి ఇందులో డ్యామేజ్ అయింది ఒక గ్లాస్ మాత్రమే. ఇది కూడా నాకు వీళ్ళు గ్లాసే కానీ మీకు సౌండ్ కొంచెం వింటే అనిపిస్తుంది కదా, కొంచెం ప్లాస్టిక్ కైండ్ ఆఫ్ గ్లాస్. వీళ్ళు అంటాం కార్నింగ్ గొరిల్లా గ్లాస్ వర్షన్ 5 అని అన్నారు, కానీ నాకు అంత క్వాలిటీ అయితే దీనిలో నాకు అనిపించలేదు. ఒక ఎల్ఈడి కూడా పాడైపోయింది, ఒక ఎల్ఈడి డ్యామేజ్ అయింది కింద మనకి ఛార్జింగ్ ఇండికేషన్ చూపించే దగ్గర. సో అదేం పెద్ద ప్రాబ్లం ఏం కాదు, మనకి ఎల్ఈడి లేకపోయినా కానీ పెద్ద మ్యాటర్ ఏం కాదు. సో దానివల్ల మనకి మొబైల్ ఫోన్ డ్యామేజ్ అవడం అట్లాంటిది అయితే ఏం లేదు. యాజ్ ఆఫ్ నో అయితే మళ్ళీ యాజ్ ఇట్ ఈస్ మళ్ళీ అసెంబుల్ చేసి ఒకసారి నేను మీకు అయితే చూపిస్తాను. ఫస్ట్ ఆఫ్ ఆల్ థ్యాంక్ యూ ప్రసాద్ గారు, నాకు చాలా ఐఎమ్ వెరీ హానర్ టు హియర్. అండ్ మీరు కూడా అడగంగానే ఫస్ట్ చేద్దామని అన్నారు, థ్యాంక్ యూ వెరీ మచ్. నాకు చాలా హ్యాపీ అనిపించింది, నాకు ఇవన్నీ కొత్తగా అనిపించింది. సో ప్రసాద్ గారు, నేనైతే నిజంగా ఫస్ట్ మీరెంత ఎక్సైట్మెంట్ ఉన్నారో నేనైతే ఇంకా అంతకన్నా ఎక్సైట్మెంట్గా ఎక్కువగానే ఉంది. ఆల్మోస్ట్ 300-400 టైమ్స్ ఉంది. ఎందుకంటే నేను కూడా ఫస్ట్ టైం ప్రసాద్ గారిని చూడటం, కలవటం కూడా, మాట్లాడటం కూడా. ప్రసాద్ గారు అసలు ఫస్ట్ నా వీడియో ఎప్పుడన్నా చూసారా? జస్ట్ నా ఏదో క్యూరియాసిటీగా నేను అడుగుతున్నాను. చూసా అప్పుడప్పుడు అయితే ఇండియా లాంచ్ 1 ఫోన్స్ తీసుకొస్తారు, మనకి లాంచ్ 1 ఫోన్స్ అప్పుడప్పుడు చేస్తుంటారు, మీరు ఎక్కడి నుంచో తెప్పిస్తూ ఉంటారు, అట్లాంటివి అప్పుడప్పుడు చూస్తూ ఉంటారు. ఓకే, అబ్బో మన ఛానల్ కూడా చూస్తున్నారంటే చాలా హానర్డ్ ఫర్ దానికైతే. సో న్యూ కంటెంట్ ఉంటే చూస్తారంటే డెఫినెట్లీ ఖచ్చితంగా ఇప్పుడు రెగ్యులర్గా అందరూ చేస్తున్నటువంటి కంటెంట్ కాకుండా యూనిక్ కంటెంట్తో వచ్చారు అన్నట్లయితే కనుక డెఫినెట్లీ ఎవరైనా కానీ సక్సెస్ అవుతారు. థ్యాంక్ యూ ప్రసాద్ గారు ఫర్ యువర్ టైం. మీ టైం నేనైతే ఎక్కువ వేస్ట్ చేయదలుచుకోలేదు. థ్యాంక్ యూ సో మచ్. ఇది నేను అసెంబ్లీ చేసుకుంటా, పర్లేదు, మళ్ళీ మీకు ఈ వర్క్ అయితే నేనేం పెట్టను. పర్లేదు రైస్. అందరికీ చాలా థ్యాంక్స్. వీడియో చూసిన ప్రతి ఒక్కరికి లైక్ చేయండి వీడియోని, అండ్ సబ్స్క్రైబ్ చేసుకోండి వాసు టెక్ వ్లాగ్స్ని. ఇలాంటి మీకు మంచి కంటెంట్స్ ఫ్యూచర్లో తీసుకొస్తాడు మీకోసం, తన సబ్స్క్రైబర్స్ కోసం. అండ్ ప్రసాద్ గారు, ఇఫ్ ఐఎమ్ నాట్ రాంగ్, వీఆర్ ద ఫస్ట్ ఇన్ ద యూట్యూబ్ ఇన్ త్రూఅవుట్ ద వరల్డ్. దిస్ ఇస్ ద ఫస్ట్ వీడియో, మొట్టమొదటి వీడియో నథింగ్ ఫోన్ టియర్ డౌన్ మనదే లైవ్ వెళ్ళబోతుంది. ఈవెన్ జెర్రిక్ గారు కూడా ఇంతవరకు చేయలేదు, సో మనదే ఫస్ట్ వీడియో. నాకు తెలియదు అవన్నీ, నేనేం చూడలేదు. టియర్ డౌన్లో ఎక్కువ నేను చూడను కూడా, నేనైతే చూడలేదు, ఎవరైనా చేశారో తెలియదు. ఒకవేళ అదే నిజమైతే మాత్రం మేమే ఫస్ట్ అంట నథింగ్ ఫోన్ 1ని టియర్ డౌన్ చేయడం. ఎస్, నేను ఆల్రెడీ క్రాస్ వెరిఫై చేసుకుని యాజ్ ఆఫ్ నౌ ఈ వీడియో అప్లోడ్ చేసే టైంకి అయితే ఎక్కడ లేదు. దిస్ ఇస్ ద ఫస్ట్ ఇన్ ద సోషల్ మీడియా, అందులో కూడా యూట్యూబ్లో. సో దిస్ ఇస్ ద వెరీ ఫస్ట్ టైం నథింగ్ ఫోన్ మనకి ఆన్లైన్లో వెళ్తాం. సో దానికోసం అన్న కానీ గట్టిగా ఒక లైక్ చేయండి. ఒకవేళ ఈ వీడియో కనుక 50K లైక్స్ క్రాస్ చేశారు అంటే ప్రసాద్ గారి చేత కార్ టియర్ డౌన్ చేపిద్దాం. థ్యాంక్ యూ ప్రసాద్ గారు. థ్యాంక్ యూ అందరికీ. థ్యాంక్స్, బాయ్.
సో ఫ్రెండ్స్ హీర్ ఇట్ ఈస్, మనకైతే ఫోన్ బూట్ అయిపోయింది. సో ఒకసారి అన్ని పర్ఫెక్ట్గా పని చేయట్లేదు టెస్ట్ చేద్దాం. సో ఇక్కడ మీరు చూడొచ్చు ఫింగర్ ప్రింట్ అన్లాక్ అయితే పర్ఫెక్ట్ వర్కింగ్. అలాగే కెమెరా మాడ్యూల్ కూడా ఒకసారి చెక్ చేద్దాం. ఇది రేర్ నార్మల్, అలాగే ఇది అల్ట్రా వైడ్ యాంగిల్, ఈవెన్ వీడియో, అలాగే స్లో మోషన్, ఎవ్రీథింగ్ ఈజ్ పర్ఫెక్ట్లీ ఓకే. అసలు ఫస్ట్ మెయిన్ ఇంపార్టెంట్ బ్యాక్ సైడ్ ఉన్న గ్లిఫ్ లైట్స్ ప్రాపర్గా వర్క్ అవుతున్నాయి అవ్వట్లేదు ఒకసారి చెక్ చేద్దాం. కిందదైతే కనెక్షన్ ఊడిపోయింది, మీరు చూస్తున్నారు కదా ఆల్రెడీ, ఇందాక మనం తీసేటప్పుడు డ్యామేజ్ అయింది. సో అది వదిలేసేస్తే మిగతావన్నీ కూడా మనకు వర్క్ అవుతున్నాయి కావట్లేదు ఒకసారి అయితే చెక్ చేద్దాం. సో ఇది చూస్తున్నారు కదా, ఇక్కడ బాటమ్ వచ్చే గ్లిఫ్ లైట్స్ ఒకటే రావట్లేదు ఎందుకంటే డ్యామేజ్ అయింది కాబట్టి. రెస్ట్ ఆఫ్ ద థింగ్స్ అన్నీ కూడా పర్ఫెక్ట్లీ ఓకే. ఆడియో కూడా వస్తుంది, వీడియో కూడా వస్తుంది, చెక్ చేశారు కదా. ఒకసారి ఈ సిమ్ వేసి సిగ్నల్ కూడా చెక్ చేద్దాం. సో హీర్ ఇట్ ఈస్, ఇక్కడ మీరు చూడొచ్చు సిగ్నల్ కూడా మనకు ప్రాపర్గా వస్తుంది. అండ్ ఒకసారి కాల్ కూడా చెక్ చేద్దాం. ఎవ్రీథింగ్ ఈస్ పర్ఫెక్ట్లీ ఓకే. సో ఫ్రెండ్స్ చూసారు కదా, నథింగ్ ఫోన్ 1 మొబైల్ ఫోన్కి సంబంధించినటువంటి డీటెయిల్డ్ ఇన్ డెప్త్ టియర్ డౌన్ అయితే. సో ఈ క్రియేటర్స్ తోటి టియర్ డౌన్ అనేటువంటి కాన్సెప్ట్ మీకు ఎలా అనిపించింది? లెట్ మీ నో కింద ఉన్నటువంటి కామెంట్ సెక్షన్లో కామెంట్ చేయడంతో పాటు, ఒకవేళ ఈ సిరీస్ని కంటిన్యూ చేయాలి అని మీరు అనుకుంటున్నారు అన్నట్లయితే నెక్స్ట్ ఏ క్రియేటర్తో టియర్ డౌన్ చేయించమంటారు? లెట్ మీ నో కింద ఉన్నటువంటి కామెంట్ సెక్షన్లో కామెంట్ చేయండి. లైక్ కొట్టారు కదా, కొట్టకపోతే కొట్టేయండి, అసలు ఆ లైక్ బటన్ అక్కడ కనపడకూడదు అంతే. వీడియో లెంత్ ఇప్పటికే చాలా ఎక్కువైపోయింది. థ్యాంక్ యూ వన్స్ అగైన్ ఫర్ వాచింగ్ దిస్. దట్స్ ఆల్ ఫర్ టుడే. దిస్ ఇస్ వాసు సైనింగ్ ఆఫ్. హ్యావ్ ఎ గ్రేట్ డే.